ততক্ষণ পর্যন্ত কোনো ব্যক্তিরে, কোনো জাতিরে রবে পরিবর্তন করে না, পরিবর্তন করে না, পরিবর্তন করে না, বদলায় না, বদলায় না। যতক্ষণ পর্যন্ত হে বদলার ফিকির করে না, পরিবর্তনর ফিকির করে না, হে নিজে নিজের পরিবর্তনর ফিকির না করলে ততক্ষণ পর্যন্ত রবে বদলাইন না। আমরা বদলিতাম অউ জাগাত থাকি ফিকির লই, অউ জাগাত থাকি আমরা ফিকির লই, দিলর মধ্যে লই। না আজকের এই ইসলামিক এই জলসার, মাদ্রাসার জলসার থাকি আমরা ফিকির লইলাম, না আখেরাতর মধ্যে আমরা, আখেরাত আমরার সামনে, আখেরাত আমরার সামনে, মউত আমরার সামনে, আমরা কবরর মঞ্জিলো যাওয়া লাগবো, আমরা রবর সামনে খাড়া অওয়ার লাগবো। অতএব আমরা এই মাদ্রাসার যদি খেদমত করি, অতএব এই মাদ্রাসার তালিবুল ইলম অকলর যদি খেদমত করি, এই মাদ্রাসার তালিবুল ইলম অকলর যদি আমরা সাহায্য করি, অবশ্যই কিয়ামতর দিন রব্বে করিমে আপনারে আমারে এই মাদ্রাসার উসিলায় আপনারে আমারে নাজাত দিলাইবো। কউক্কা সুবহানাল্লাহ। ভাই, উঠাউঠি করইন না জানি, উঠাউঠি করইন না জানি। প্রধান মেহমান এই কম সময়র ভিতরে আইযিবা আশা করিয়ার। থুড়া সামনে দিয়া আগুয়াউক্কা ভাই, সামনে থুড়া আগুয়াউক্কা, ফাঁক জাগাগুলা থুড়া পূর্ণ করউক্কা। করে দি হইতেছইন আপনারা, লাগালো পাইতরা না, মাত মানে সমঝিতরা না আপনারা ইনতে। থুড়া আগুয়াউক্কা চাইন। কউক্কা চাইন হকলে ইনশাআল্লাহ। এই মাদ্রাসার প্রতি আমরা খেয়াল রাখমু তো হকলে ইনশাআল্লাহ। জি, হকলে একবার তা কউক্কা না, খেয়াল রাখমু নি ইনশাআল্লাহ। মাদ্রাসার উস্তাদ এবং আসাতিজা এবং তালিবুল ইলম আমরা মহব্বত করমু তো হকলে ইনশাআল্লাহ। একজন বারো আমি শেষ করি দিতাম চাইয়ার, কারণ আমি বাক্কা দূরেও যাইতাম, শরীরও অসুস্থ। আমি আপনাইন্তর কাছে গুজারিশ করিয়ার এখান দোয়া করতাম, আপনাইন্তে একবার তা থুড়া, একবার তা দিলখান আল্লাহর দিকে রুজু করউক্কা, আর আল্লাহর হাবিবর এই দরসগার দিকে থুড়া রুজু করউক্কা। একজন ভাই খাড়া অউক্কা না, বুলে আর বড় পারছি না, আমি ছোটভাবে ইনশাআল্লাহ 2000টা টেকা আল্লাহর হাবিবর দরসগার মধ্যে আমানত থইমু। একজন তে হাত উঠাইন, আমি কউক্কা চাইন। একজন ভাই হাত উঠাউক্কা চাইন, জলদি জলদি, সময় কম, জলদি কউক্কা। একজন ভাই হাত উঠাউক্কা, 2000 টেকা সর্বপ্রথম কুন ভাইয়ে হিম্মত করতা পারবা, সাহস করতা পারবা? প্রধান মেহমান আইয়া উপস্থিত অইযিতরা ভাই, জলদি জলদি। একজন ভাই হিম্মত করউক্কা ভাই, 2000 টেকা সর্বপ্রথম আমি দিমু। কউক্কা চাইন, অত বড় মজমার মধ্যে কউক্কা চাইন ইনশাআল্লাহ। আল্লাহ তাআলা আপনাইন্তরে দিছে, আল্লাহ দিছে আপনাইন্তরে। আমি 2 বছর আগে অইন কালেকশন করছি, বহুত মানুষ মাসিক কালেকশন দেনেওয়ালা বাক্কা কয়জন বার অইগেছে। একজন ভাই খাড়াও না, বুলে 2000টা টেকা দিমু, মাদ্রাসার লগে মায়া নাই নি, তালিবুল ইলম অকলর লগে মায়া নাই নি। বড় কষ্ট করি মৌলানা ইব্রাহিম সাব ইখান চালাইয়া যাইতরা, কিন্তু বহুত এই কষ্টর ফল অইলো গিয়া আজকে 2 বছর বাদেও আমি দেখিয়ার আইয়া মাদ্রাসা বহুত তরক্কি, বহুত তরক্কি অইছে। আলহামদুলিল্লাহ, আগামীতে আরো তরক্কি অইবো। আপনাইন্তর মাদ্রাসার যে জিম্মাদার দেইন, তান চেষ্টা আছে যে মাদ্রাসা ইখান আল্লাহর দরবারে কবুল করাইতা করি বেহদ চেষ্টা কররা। অবশ্যই মাদ্রাসা ইখান আল্লাহর দরবারে কবুল। এর লাগিয়া আমরার বড় বড় দারুল উলুমর আকাবিরিন অকল ই জাগাত তশরিফ আনরা। একজন ভাই খাড়া অও চাইন, বুলে আমি 2000 টেকা সর্বপ্রথম আল্লাহর হাবিবর দরসগার মধ্যে আমানত থইমু। একজন ভাই খাড়াও না ভাই। পড়উক্কা, সাল্লাল্লাহু আলা মুহাম্মদ, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলা মুহাম্মদ, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলা মুহাম্মদ, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। একজন নাই নি 2000 টেকা দেনেওয়ালা, ওলা গরিব নি এলাকা, এই এলাকার মধ্যে? জি ভাই, একজন মানুষ নাই নি মজমার মধ্যে 2000 টেকা আল্লাহর ঘরো আমানত থইতা? কুনু মজমাত থইলা পাইছি না ইনশাআল্লাহ। ই বছরর মাঝে কিতা, ই কয়েক বছরর মাঝে দেখছি না। ই এলাকা ওলা গরিব নি? 2000 টেকা দেনেওয়ালা নাই নি মাদ্রাসার মধ্যে? একজন ভাই নাই। 1000 দেনেওয়ালা কেউ আছইন ভাই? 1000 দেনেওয়ালা, 1000 টেকা আল্লাহর হাবিবর দরসগাত দিতাম, কেউ আছইন নি ভাই? দুস্ত অকল, বুজুর্গ অকল, থুড়া ফিকির করো। যারা নাম আগে লেখাইছিলা 2 বছর আগে, যে 10 টেকা 10 টেকা করি রোজানা থইতা মাদ্রাসার লাগি, এরা দিতরা নি আল্লায় জানইন। দয়া করি কিন্তু দেইন জানি। একজন ভাই খাড়াও না, বুলে 1000 টেকা আমি আল্লাহর ঘরো আমানত থইমু। ও বাবাজির নাম কিতা? জি, নাম খান কিতা বাবাজি? জি, সবর আলী, মামুর আলী। মাশাআল্লাহ, নারায়ে তাকবীর, নারায়ে তাকবীর। জনাব মার্চেন্ট মামুর আলী সাব 1000 টেকা। জনাব মার্চেন্ট মামুর আলী সাব 1000 টেকা। নারায়ে তাকবীর। আয় আল্লাহ, মামুর আলী ভাইর সদকারে কবুল আর মঞ্জুর ফরমাও, মুর্দেগানরে মাগফিরাত ফরমাও। আয় আল্লাহ, আপনার বান্দার দুনিয়া আখিরাতর কামিয়াবি ভালাই নসিব ফরমাও, রিজকুন করিমর দরজা আপনে খুলিয়া দেও, লাহুম মাগফিরাতুনর ঘোষণা ফরমাও, আল্লাহুম্মা আমিন। 2 নম্বর কুনু ভাই আছইন নি ভাই 1000 টেকা? 2 নম্বরে কুনু ভাই আছইন নি 1000 টেকা আল্লাহর হাবিবর দরসগার মধ্যে আমানত থইতাম? জলদি জলদি কইলাউক্কা ভাই। ও ভাইর নাম খান কিতা? জি? আব্দুল মুতলিব। নারায়ে তাকবীর, নারায়ে তাকবীর। জনাব মার্চেন্ট আব্দুল মুতলিব সাব 1000 টেকা। জনাব মার্চেন্ট আব্দুল মুতলিব সাব 1000 টেকা। আয় আল্লাহ, আব্দুল মুতলিব সাবর সদকারে কবুল আর মঞ্জুর ফরমাও। তামাম মুর্দেগানরে মাগফিরাত ফরমাও, জিন্দা অকলরে নেক আমালর তৌফিক আতা ফরমাও, রিজকুন করিমর দরজা তুমার বান্দার লাগি খুলিয়া দেও, লাহুম মাগফিরাতুনর ঘোষণা ফরমাও, আল্লাহুম্মা আমিন। 3 নম্বর কুন ভাই আছি, 1000 টেকা দিতাম ভাই, অনো খালি তাওবা করতা মানে দিতাম নি না নি, কইতাম নি না নি, বউতে কইতরা। আতখান তুলা মারি দেউক্কা। কাউসার আলম, মাশাআল্লাহ, আমার এক তালিবুল ইলিম ভাই, নারায়ে তাকবীর, নারায়ে তাকবীর। জনাব মার্চেন্ট কাউসার আলম ভাই 1000 টেকা, জনাব মার্চেন্ট কাউসার আলম ভাই 1000 টেকা। আয় আল্লাহ, কাউসার আলম ভাইর সদকারে কবুল ফরমা, মুর্দেগানরে মাগফিরাত ফরমা, জিন্দা অকলরে নেক আমলর তৌফিক আতা ফরমা, আল্লাহুম্মা আমিন। দোস্ত অকল, বুজুর্গ অকল, 4 নম্বর কুন ভাই ভাই? 4 নম্বর কুন ভাই আছি ভাই? 1000 টেকা আল্লাহর হাবিবর দরসগার মধ্যে আমানত থইতাম। 4 নম্বর, 4 নম্বর কুন ভাই? ভাই, বারা যারাও আছি প্যান্ডেলো, আমরা জলদি জলদি আই যাই, পরে জাগাও পাইতাম নায়। এত বড় এক মেহমান, এত বড় এক মেহমান, অউ মাদ্রাসার উস্তাদ অকলে আপনার সাহস করিয়া যে দাওয়াত করিয়া আন্দাজে অউ জাগাত কদম ফালাইতরা, আইয়া আটিবা, চলবা, দোয়া করবা, বয়ান করবা, ইটা বউত বড় সৌভাগ্যর বিষয়। এরলাগি আপনাদের কাছে গুজারিশ, ই মাদ্রাসার বউত জরুরিয়াত আছে, বউত জরুরিয়াত আছে। 4 নম্বর একজন ভাই কউক্কা চাইন, 4 নম্বর একজন ভাই কউক্কা চাইন যে আমি 1000 টেকা। ভাইর নাম কিতা ভাই? মেরাজ। নারায়ে তাকবীর, নারায়ে তাকবীর। জনাব মার্চেন্ট মেরাজ হোসেন 1000 টেকা। জনাব মার্চেন্ট মেরাজ হোসেন 1000 টেকা। আয় আল্লাহ, মেরাজ ভাইর সদকারে কবুল ফরমাও, মুর্দেগানরে মাগফিরাত ফরমাও। আয় আল্লাহ, আপনার এই যুবক ভাইরে আল্লাহ তুমি দিন দুনিয়ার ভালাই নসিব ফরমাও। আয় আল্লাহ, আসমানি জমিনি তামাম বালা মুসিবত থাকি আল্লাহ এই যুবক ভাইরে আপনে হেফাজত ফরমাও। আয় আল্লাহ, হালাল রিজকুন করিম দি আপনে মালামাল ফরমাও। আয় আল্লাহ, আপনার বান্দার মা বাবার খানদান তামাম মুর্দেগানরে মাফ ফরমাও, মাগফিরাতর ঘোষণা ফরমাও, আল্লাহুম্মা আমিন। রাকিবুল্লাহ, রাকিবুল্লাহ এক বাচ্চা তালিবুল ইলিম 100 টেকা, আল্লাহ ই বাচ্চার জেহনে জাকি ফহমে কামিল আতা ফরমাও, চৈন সুকুন সেহত ও আফিয়তর জীবন নসিব ফরমাও, ইলমে নাফিআ দান ফরমাও, আমল সালেহ তুমি দান ফরমাও। আয় আল্লাহ, দিন দুনিয়ার ভালাই দিয়া উম্মতর লাগি সদকায়ে জারিয়া বানাও, আল্লাহুম্মা আমিন। 5 নম্বরে কুন ভাই আছি, 1000 টেকা আল্লাহর হাবিবর দরসগার মধ্যে আমানত থইমু। 5 নম্বরে কুন ভাই আছি, আল্লাহর হাবিবর দরসগাত আমানত থইমু 1000 টেকা। কিতা নাম ভাই? ওয়াইলুদ্দিন। মাশাআল্লাহ। জি? ওয়াইজুদ্দিন। ইয়া আল্লাহ, তে আর আমারে কিতা লাগি আনতা আপনে তো কষ্ট করিয়া। নারায়ে তাকবীর। জনাব মার্চেন্ট ওয়াইজুদ্দিন সাব 500 টেকা। জনাব মার্চেন্ট ওয়াইজুদ্দিন সাব 500 টেকা। আয় আল্লাহ, ওয়াইজুদ্দিন ভাইর সদকারে কবুল ফরমাও, মুর্দেগানরে মাগফিরাত ফরমাও, দিন দুনিয়ার ভালাই নসিব ফরমাও। আয় আল্লাহ, আপনার বান্দারে দিনদার পরহেজগার মুত্তাকি বানাইয়া, আয় আল্লাহ, তান মুর্দেগান অকলরে মাগফিরাতর ঘোষণা ফরমাও। আয় আল্লাহ, নেক আমাল করার তুমি তৌফিক আতা ফরমাও। হালাল রিজকুন করিমর দরজা আপনে খুলিয়া দেও। যত ঘাটো তুমার বান্দার নাও আটকাইল আছে, তুমার কুদরতর বইটা দি তুমি ছুটাইয়া দেও। আল্লাহুম্মা আমিন। 5 নম্বরে কুন ভাই কইছলাম 1000 টেকা? 5 নম্বরে ভাই, জলদি জলদি কইলে দেওয়া শুরু অইছে, বাদে আর আমি শেষ করলিমু, বাদে আফসোস করবা। জলদি জলদি কউক্কা, প্রধান অতিথি আই যিতা রাস্তাত, বাদে আপনারা আফসোস করবা। জলদি জলদি, তাইন আওয়ার আগে আগে আমরা প্যান্ডেলো জমি যাই ভাই, প্যান্ডেলো আইয়া জমি যাই, বারা যারা আছি আমরা দোকানপাটে, আমরা জলদি জলদি আই, জলদি জলদি আই, পরে জাগা পাইতাম নায়। এখন আপনাইনতরে চা দেওয়া অর, মিঠা চা, লাল চা, আপনার গরম গরম চা খাইবা, আরামে বইবা, তলও গরম অইবো, উপরও গরম অইবো। জলদি জলদি আইউক্কা। 5 নম্বরে কুন ভাই ভাই? কুন ভাই আছি 1000 টেকা হিম্মত করউক্কা চাইন, আত উঠাউক্কা ভাই। মানুষ কম অইলে হিম্মত আছে, আপনাদের সাহস আছে। অউ যে বারবার আপনারা আত উঠাইতরা, 1000 করি কইতরা, কেউ দেখউক না, আল্লায় দেখরা। কারে সাহায্য কররা? আল্লাহর হাবিবর দরসগারে সাহায্য কররা। ই দরসগারে সাহায্য করা আর আল্লাহরে সাহায্য করা সমান। এরলাগি 5 নম্বরে কুন ভাই আছি, 1000 টেকা হিম্মত করউক্কা চাইন। কুনু মা বইনর মাইকর আওয়াজ পৌঁছে যদি দেওয়ার সামর্থ্য থাকে, দিতা পারবা, খবর পাঠাইতা পারবা ইনশাআল্লাহ। 5 নম্বরে কুন ভাই আছি, 1000 টেকা। সুবহানাল্লাহ ওয়ালহামদুলিল্লাহ ওয়ালা ইলাহা ইল্লাল্লাহ, সুবহানাল্লাহ ওয়ালহামদুলিল্লাহ ওয়ালা ইলাহা ইল্লাল্লাহ। সুবহানাল্লাহ ওয়ালহামদুলিল্লাহ ওয়ালা ইলাহা ইল্লাল্লাহ। একজন মানুষ বারো চাইন ভাই, তিসলাবার আমি ধরাইছলাম বাক্কা কয়জনরে। একজন ভাইয়ে কউক্কা চাইন বুলে আমি রোজানা 10টা টেকা আমি আল্লাহর হাবিবর দরসগাত আমানত থইমু। একজন ভাই হিম্মত করউক্কা না, 10 টেকা রোজ আপনার বাড়িত জমাইয়া আপনে মাসো আনিয়া দেইন জানি, কুনু অসুবিধা নাই। 10টা টেকা রুজ বিছনার তলে বা বালিশর ভিতরে আপনে হারাইয়া রাখি দিতা, আপনার আহলিয়ার গেছে রাখি দিতা, বুলে, "আমার আজকুর এই ঠেলা চালাইয়া, রিক্সা চালাইয়া, খেত কৃষি করিয়া, গাড়ি চালাইয়া, দোকানদারি করিয়া, মাছ মারিয়া, আপনার খেতর কাম করিয়া 10 টেকা আমি থইছি, 10টা টেকা সবজি কারবার করিয়া, রোজানা 10 টেকা আল্লাহর হাবিবর দরসগাত থইতা। আর ই রুজ দরসগার সদকা করার কারণে সকাল থাকি বিকাল পর্যন্ত বা বাদর দিন পর্যন্ত আপনার ই সদকার বদৌলতে তামাম বালা মুসিবত অকল বড় বড় যেতা আছে, সারা আল্লায় হেফাজত করিলিবো আল্লাহর হাবিবর ঘরর দরসগার সদকা দেওয়ার কারণে।" দেখি একজন ভাই খাড়া অও সর্বপ্রথম, বুলে, "10 টেকা আমি রুজ দিমু।" মুরব্বি অউক্কা, জোয়ান অউক্কা, কারবার থাকউক না থাকউক, ব্যবসা থাকউক না থাকউক, কত 10 টেকা রোজানা নাতিনসুয়ায় খাইতরা, কত 10 টেকা রোজানা নাতিনসুয়ায় খাইতরা। একজন ভাই হিম্মত করো চাইন, 2 বছর আগেও তো হিম্মত করতা পারছইন, এখন ইবার হিম্মত করউক্কা চাইন, বুলে, "10 টেকা রুজ থইমু আমি।" একজন ভাই হিম্মত করো সর্বপ্রথম, একজনর দেখা দেখি আরকজনে কইবা ইনশাআল্লাহ, শরমে কিমান কইতরা না। দোস্ত অকল বুজুর্গ, একজন ভাই হিম্মত করো, থুড়া মনরে মাতাও চাইন, থুড়া মনরে মাতাও ভাই। কত জোয়ান অকল ডেইলি শিকড়ো কত টেকা যার, হ্যাঁ, কত টেকা যার আপনার তা প্যাকেট খাইন, কত টেকা যার? বুলে, "10টা টেকা আমি শিকড়র বদলা, বিড়ি খাওয়ার বদলা 10 টেকা রাখি দিতাম।" বিড়ি একবারর দাম 25-30 টেকা, 10 টেকা আপনে দিতা পারতা নাকি? 100 বার দিতা পারবা। ইখান সদকায়ে জারিয়া অইবো, চিরদিন আপনার আমার আমলর মধ্যে থাকবো। আজকে তো মানুষ দেখিয়ার বাক্কা মানুষ, 2 বছর আগে ইয়া পাইছি মানুষ 20 জন বা 15-20 জন অইবো। ই এলাকাত, এলাকা বড় কিন্তু মানুষ বাদে অইন না, জানি না কিতা লাগিয়া। পড়উক্কা, সুবহানাল্লাহ ওয়ালহামদুলিল্লাহ ওয়ালা ইলাহা ইল্লাল্লাহ, সুবহানাল্লাহ ওয়ালহামদুলিল্লাহ ওয়ালা ইলাহা ইল্লাল্লাহ। ইখান তো আমার জানা আছে আপনাইনতর, আমি প্রায় সময় কই, যত শিয়ান্তি করউক্কা, যততা অনো জুম মারি বইছইন আপনারা, আটু গলা দি বইছইন, জানে মিড়াইয়া বইছইন, কার কিতা আছে না আছে, আমি যুদি জানি না, জাননেওয়ালা একজন আছইন আল্লাহ। ডাক্তরো কত টেকা দিতরা, মাসো ডাক্তরো কত টেকা যার, ওষুধো কত টেকা দিতরা আপনারা। আইজ আপনার ছেলে বেমার পড়উক্কা না, মেয়ে বেমার পড়উক্কা না, কত হাজার টেকা আপনে খরচ করতা পারবা, কুনু অসুবিধা নাই। জমিন বেচা লাগে বেচিতা পারবা, কুনু অসুবিধা নাই। কিন্তু আজকে মাদ্রাসার লাগিয়া হাত পাতানি অইছে, গুজারিশ রাখা অইছে, দরখাস্ত করা অইছে, আজকে বারর না। ই মাদ্রাসাখান বড় হালত খারাপ, কিন্তু অলা খেদমত কররা, মেহনত কররা, আসাতিজা অকলে দারুণ মেহনত কররা। ভাই, থুড়া ফিকির করো, মাদ্রাসার ভাই, থুড়া খেয়াল করো। একজন ভাই খাড়াও না, মুরব্বি থাকি বালা, জোয়ান থাকি বালা, মুরব্বি অইলে বুলে আমার বাচ্চাইন্তরে কইমু আমি 10 টেকা রুজ আমি মাদ্রাসার মধ্যে দিতাম নিয়ত করছি। একজন ভাই খাড়াও না ভাই, কেউ নাই নি একজনও, বুলে 10 টেকা আমি রুজ দিতাম। 500 টেকা দেনেওয়ালা কেউ আছো নি ভাই? রুজ নায়, অউ আজকেও দিতা খালি। 500 টেকা দেনেওয়ালা, আগে তো কইছিলাম 1000। অউ ভাইর নাম কিতা? জি? জাকির হোসেন। নারায়ে তাকবীর, নারায়ে তাকবীর। জনাব মার্চেন্ট জাকির হোসেন সাব, 500 টেকা। আয় আল্লাহ, জাকির ভাইর সদকারে কবুল ফরমাও, মুর্দেগানরে মাগফিরাত ফরমাও। আয় আল্লাহ, দিন দুনিয়ার বালাই নসিব ফরমাও। আয় আল্লাহ, আপনার বান্দার তন তনার মধ্যে বরকত দান ফরমাও। বিবি বাল বাচ্চা লইয়া সুখ শান্তির জীবন, আফিয়তর জীবন, সুকুনওয়ালা জীবন তুমি নসিব ফরমাও। আল্লাহুম্মা আমিন। 2 নম্বরে কুনু ভাই আছইন নি বুলে 500 টেকা দিতাম আল্লাহর হাবিবর দরসগার মধ্যে? 500 টেকা দেনেওয়ালা এখন থাকে না, পরে দিবা। 500 টেকা দেনেওয়ালা 2 নম্বর কুনু ভাই আছইন নি বুলে আমি 500 টেকা আল্লাহর হাবিবর দরসগার মধ্যে দিতাম, আমি দুনিয়ায় আমার তামাম বালা মুসিবত দূর অইতো, আখেরাতো আমি নাজাত পাইয়া জান্নাতো যাইতাম। 500 টেকা দেনেওয়ালা 2 নম্বর কুনু ভাই আছইন নি? একজন ভাই কও চাইন 2 নম্বরে, 2 নম্বরে 500 টেকা দেনেওয়ালা একজন ভাই কও চাইন, হাত তুলা মারউক্কা, আওয়া লাগতো নায় ইনশাআল্লাহ। অউ ভাইর নাম কিতা যুবক ভাই? হুসেন আহমদ। নারায়ে তাকবীর। জনাব মার্চেন্ট হুসেন আহমদ সাব, 500 টেকা। আয় আল্লাহ, হুসেন ভাইর সদকারে কবুল ফরমাও। আয় আল্লাহ, কইতে দেরি অইছে, জোয়ান ভাই হাত তুলা মারতে দেরি অইছে না। আল্লাহ, ই যুবক ভাইর, আয় আল্লাহ, তন তনার মধ্যে তুমি বরকত দেও, রুজির মধ্যে তুমি বরকত দেও। আল্লাহ, হঠাৎ মউত দিও না, গাড়ি অ্যাক্সিডেন্ট করিয়া মউত দিও না। আয় আল্লাহ, কুনু পরেশানিত ফালাইয়া ই জোয়ানরে তুমি মারিও না, পরেশানিত ফালাইয়া, মুসিবত ফালাইয়া পরীক্ষা করিও না। আয় আল্লাহ, ই যুবকরে আল্লাহ তুমি কবুল আর মঞ্জুর ফরমাইলাও, হালাল রিজকুন করিম দি যুবকরে মালামাল ফরমাও। আয় আল্লাহ, ই যুবক ভাইরে আল্লাহ দিনদার পরহেজগার মুত্তাকি আপনে বানাই দেও। আয় আল্লাহ, মা বাপ ভাই বোন আত্মীয় স্বজন লইয়া সুখ শান্তির জীবন তুমার বান্দারে নসিব ফরমাও। আল্লাহুম্মা আমিন। 3 নম্বর কুন ভাই আছি ভাই? 3 নম্বর কুন ভাই? 500 টেকা আল্লাহর হাবিবর দরসগাত। মুরব্বি সাব, নাম কিতা? মতিন উদ্দিন। মখলিসউদ্দিন, মখলিসউদ্দিন ভাই, এক মুরব্বি, ইয়া আরহামার রাহিমিন, মখলিসউদ্দিন সাবর 500 টেকা সদকারে কবুল আর মঞ্জুর ফরমাও, মুর্দেগানরে মাগফিরাত ফরমাও, দুনিয়া আখিরাতর কামিয়াবি নসিব ফরমাও। আপনার বান্দার পরিবারর সারার জিসমানি, রুহানি, কলবি, জিন্নি, ইনসি তামাম শুরুরাত থাকি আল্লাহ সবরে তুমি হেফাজত ফরমাও। আয় আল্লাহ, বেমার নিয়ামতরে শিফা নিয়ামত দি বদলাইয়া দিও। আয় আল্লাহ, হালাল রিজকুন করিম দি আল্লাহ আপনার বান্দারে মালামাল ফরমাও। তামাম সদকাকারীর খবর সরকারে দু আলমর রওজা মুবারক মদিনা তৈয়বাত গুম্বুজে খাজরার নিচে পৌঁছাইয়া দেও। সরকারে দু আলমর উসিলায় তামাম সদকারে আল্লাহ তুমার কুদরতর ডাইন হাত দি তুমি কবুল আর মঞ্জুর ফরমাও। 5 নম্বরে না 4 নম্বর? 500 টেকা, 4 নম্বরে। কুন ভাই আছি ভাই? 500 টেকা, 4 নম্বরে। 500 টেকা। হাত তুলা মারউক্কা, ইনশাআল্লাহ অইবো, আওয়া লাগতো না। 500 টেকা। ও ভাইর নাম কিতা? শিহাবুদ্দিন, সেলিমউদ্দিন। মাশাআল্লাহ, সেলিমউদ্দিন ভাই, 500 টেকা আল্লাহ আপনার হাবিবর দরসগার মধ্যে আমানত থইলা। আল্লাহ, সেলিমউদ্দিন ভাই, 500 টেকা সদকারে কবুল ফরমাও। আয় আল্লাহ, মুর্দেগানরে মাফ করিয়া দেও। আপনার বান্দার চেহারা বড় সুন্দর, সুন্নতি তরিকায়, ইয়া আরহামার রাহিমিন। আল্লাহ, দিনদার পরহেজগার মুত্তাকি বানাইয়া মউত করিও, ইলমে নাফিয়া দিও, আমলে সালেহ দিও। আল্লাহ, বিবি বাল বাচ্চা লইয়া সুখ শান্তির জীবন তুমার বান্দারে নসিব ফরমাও। আয় আল্লাহ, হালাল রিজকুন করিম দি আপনার বান্দারে মালামাল ফরমাও। আল্লাহুম্মা আমিন। ভাই, আর কে আছি? 500 টেকা, 5 নম্বরে। ই ভাই নগদ দিলাইছইন 500 টেকা। আর কে আছি ভাই? একজন ভাই হাত তুলউক্কা। 5 নম্বরে 500 টেকা কে দিমু? আল্লাহর হাবিবর দরসগার মধ্যে 500 টেকা। 5 নম্বরে কুন ভাই আছি ভাই? কউক্কা চাইন, জলদি জলদি কউক্কা। সুবহানাল্লাহ ওয়ালহামদুলিল্লাহ ওয়ালা ইলাহা ইল্লাল্লাহ, সুবহানাল্লাহ। আমার গাড়ির ড্রাইভার, সুবহানাল্লাহ। আমার ই ড্রাইভার যে বেটার বাপও নাই, মাও নাই, আক্কর মরি গেছে, কয়েকদিন আক্কর, মানে 10-15 দিন অলাউ আক্কর দুইজন মারা গেছইন। বড় নেককার আছলা, তবলিগ জমাতর আমির, আল্লাহর বান্দি আছলা, বান্দাও অলা আছলা, বড় নেককার মানুষ, শেরুল বাগর, লক্ষ্মীবাজারর। আয় আল্লাহ, ইয়া আরহামার রাহিমিন, আব্দুল আজিজ ভাইর সদকারে কবুল ফরমাও। আয় আল্লাহ, মাও নাই, বাবাও নাই, জমিনর মধ্যে আল্লাহ দুইজনর কবরর মধ্যে সদকার সওয়াব পৌঁছাইয়া, আয় আল্লাহ, দুইজনর রুহরে আলা ইল্লিনর মধ্যে জাগাখান দেও। আয় আল্লাহ, আপনার বান্দা বান্দিরে মাগফিরাতর ঘোষণা ফরমাও, জানাইয়া দেও, আওলাদে মা বাপরে ইয়াদ কররা, স্মরণ কররা, সদকা খয়রাত দিয়া। আয় আল্লাহ, আব্দুল আজিজ ভাইর আম্মা আব্বারে, আয় আল্লাহ, বেহেশতর উঁচা মুকাম তুমি নসিব ফরমাও। আওলাদ অকলরে মা বাবার রুহানি দোয়া দিয়া আপনে মালামাল ফরমাও, আল্লাহুম্মা আমিন। আর কে আছি ভাই? 5 নম্বরে 500 টেকা দেনেওয়ালা কে আছি ভাই? 5 নম্বরে 500 টেকা দেনেওয়ালা একজন ভাই খাড়া অউক্কা। সুবহানাল্লাহ ওয়ালহামদুলিল্লাহ ওয়ালা ইলাহা ইল্লাল্লাহ। बचपन चला गया खेल में, जवानी चला जाएगा मेल में। बचपन चला गया मेल में, जवानी चला जाएगा मेल में, बुढ़ापा चला जाएगा कहीली में, तुम क्या लेके जाओगे दरबारे इलाही में, तुम क्या लेके जाओगे दरबारे इलाही में, आखिर खाली हाथ लेके जाओगे दरबारे इलाही में, आखिर खाली हाथ लेके जाओगे दरबारे इलाही में। सुबहानल्लाह वलहम्दुलिल्लाह वला इलाहा इल्लल्लाह। सुबहानल्लाह वलहम्दुलिल्लाह वला इलाहा इल्लल्लाह। सुबहानल्लाह वलहम्दुलिल्लाह वला इलाहा ইল্লাল্লাহ। 5 নম্বরে কয়জন ভাই কউক্কা না, দোয়া করতাম আপনাইনতরে লইয়া ইনশাআল্লাহ। 5 নম্বরে কয়জন ভাই 500 টেকা দেনেওয়ালা কউক্কা চাইন, 500 টেকা। একজন ভাই খাড়া অউক্কা না। মাদ্রাসাখান বড় জরুরি, মাদ্রাসাত বহুত কাম, বহুত কাম, বহুত কাম। আমার দুখ লাগে ই মাদ্রাসা ইখানর প্রতি, আমি বহুত বেশি দোয়া করি যেন যাই। ই মাদ্রাসার কথা আমি বহুত বেশি দোয়া করি। অত ভিতরে থাকিয়াও যে অউ জাগার মধ্যে আপনারা মাদ্রাসা পাইছইন, উস্তাদ অকলে এখান চালাইতরা বড় মেহনত করিয়া। 5 নম্বরে কুন ভাই 500 টেকা ভাই, ই সুযোগ আর আরেক বছর বাঁচিলে পাইতা। হয়তো মৌতর ফিরিস্তি আইয়া আজি গেছে, কইতা পাররা না। আজরাইলে হয়তো বড়ইর পাতা ফাটাইয়া দিলাইছে, কইতা পাররা না। 5 নম্বরে একজন জোয়ান বা মুরব্বি কউক্কা চাইন বলে 500 টেকা আমি আমানত থইমু আল্লাহর হাবিবর দরসগার মধ্যে। এখন থাকে না, বাদেও দিবা ইনশাআল্লাহ। 500টা টেকা নাম খান লেখাউক্কা ইনশাআল্লাহ। আল্লায় আপনাইন্তরে দুনিয়াত বদলা দিবো, আখেরাতো বদলা দিবো। বাচ্চা কাচ্চারে লইয়া বিপদ আপদ বালা মুসিবত থাকি আল্লায় হেফাজত রাখবো। এই আল্লাহর ঘর, হাবিবর ঘর দরসগাত সদকা করার কারণে। 5 নম্বরে একজন ভাই কও চাইন বলে আল্লাহর হাবিবর ঘর দরসগাত আমি 500 টেকা আমানত থইতাম। একজন ভাই খাড়াও না ভাই। পড়উক্কা, সাল্লাল্লাহু আলা মুহাম্মদ, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলা মুহাম্মদ, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলা মুহাম্মদ, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আস্তাগফিরুল্লাহ, ইন্নাল্লাহা গাফুরুর রাহিম। আস্তাগফিরুল্লাহ, ইন্নাল্লাহা গাফুরুর রাহিম। আস্তাগফিরুল্লাহ, ইন্নাল্লাহা গাফুরুর রাহিম। সুবহানাল্লাহি ওয়া বিহামদিহি, সুবহানাল্লাহিল আযীম। সুবহানাল্লাহি ওয়া বিহামদিহি, সুবহানাল্লাহিল আযীম। সুবহানাল্লাহি ওয়ালহামদুলিল্লাহি ওয়া লা ইলাহা ইল্লাল্লাহু ওয়াল্লাহু আকবার। ওয়া লা হাওলা ওয়া লা কুওয়াতা ইল্লা বিল্লাহিল আলিয়্যিল আযীম। সুবহানাল্লাহি ওয়ালহামদুলিল্লাহি ওয়া লা ইলাহা ইল্লাল্লাহু ওয়াল্লাহু আকবার। ওয়া লা হাওলা ওয়া লা কুওয়াতা ইল্লা বিল্লাহিল আলিয়্যিল আযীম। সুবহানাল্লাহি ওয়ালহামদুলিল্লাহি ওয়া লা ইলাহা ইল্লাল্লাহু ওয়াল্লাহু আকবার। ওয়া লা হাওলা ওয়া লা কুওয়াতা ইল্লা বিল্লাহিল আলিয়্যিল আযীম। সুবহানা রাব্বিকা রাব্বিল ইজ্জাতি আম্মা ইয়াসিফুন। ওয়া সালামুন আলাল মুরসালিন ওয়ালহামদুলিল্লাহি রাব্বিল আলামিন। আপনাইন্তর কাছে শেষ গুজারিশ রাখিয়ার, আগেও রাখছি যে আপনারা কুনু দিন মাদ্রাসার থাকি আপনারা গাফিল অইবা না, সবসময় মাদ্রাসার প্রতি খিয়াল রাখইন জানি, খিয়াল রাখইন জানি। আল্লায় অখানো খিয়াল রাখার কারণে আল্লায় নাজাত দিলাইতো পারে, দিলাইতো পারে। এরলাগি মুআজ্জাজ হাজিরিন, আপনার কাছে গুজারিশ, যে বিপদ মুসিবত পরেশানিত পড়ইন, দৌড়িয়া মাদ্রাসাত আইয়া মেসাব অকলর ধার লইবা, অনো আইয়া সাদকা খয়রাত করবা, অনো আইয়া সাহায্য মেসাব অকলরে দোয়ার দরখাস্ত করবা, দেখবা আল্লায় আপনারে সাহায্য করবো, মদত করবো, আল্লায় আপনারে আমারে নাজাত দিবো। ইখান এক নিয়ামত, আর এই নিয়ামত সম্পর্কে কিয়ামতর দিন আল্লায় জিগাইবা। আমি পয়লাও কইছি যে, সুম্মা লাতুসআলুন্না ইয়াউমাইযিন আনিন নাঈম। প্রত্যেক ছোট হোক, বড় হোক, দেখা, হুনা, মাতা, চলা, রিজেক গুইনও আপনার আমার লাগি নিয়ামত, রুজিও নিয়ামত, বালা সুস্থ থাকাও নিয়ামত। এর লাগিয়া এই সমস্ত নিয়ামত সম্পর্কে কিয়ামতর দিন আল্লায় জিগাইবা, আল্লায় জিগাইবা। অতএব ওই মাদ্রাসা ইখান আমরার এলাকাত যে আল্লায় দিছে, এই মাদ্রাসা ইখানও আপনার আমার লাগি নিয়ামত। এই নিয়ামত ইখান আমরা কদরদানি করতাম। কিলা কদরদানি? ইজ্জত দেওয়া, সম্মান দেওয়া, সাহায্য করা, জান, মাল, সময় দিয়া সাহায্য করা, মদত করা। আর আমরা এই মাদ্রাসার প্রতি মহব্বত রাখতাম, মায়া রাখতাম। অবশ্যই আল্লাহ তাআলা এই নিয়ামতর কদরদানি করলে আল্লায় আপনাইন্তরে দুনিয়া ও আখিরাতর তামাম নাজ নিয়ামত দিয়া ভরপুর করিয়া, শুদ্ধা করিয়া দিবো। হকলে মাদ্রাসার প্রতি খিয়াল রাখি জানি। 2 ঘন্টা তো টাইম অই গেছে। দুস্ত অকল, বুজুর্গ অকল, দুই মাত পয়লা মাতিছলাম, তুলছলাম ও কথা যে এক কইছলাম যে দুনিয়ার যারা তালিব, দুনিয়া লাগে, দুনিয়া লাগে, দুনিয়ারে মহব্বত করে, দুনিয়ার লাগি পাগল, তারার মউত পর্যন্ত দুনিয়ার পিপাসা শেষ অইতো নায়। আরেক গুরুর কথা কইছলাম, তালিবুল ইলিম, তালিবুদ দুনিয়া ওয়া তালিবুল ইলিম, যারা ইলিমরে অর্জন করতো, আপনার ইলিমর অর্জনর মধ্যে লাগি যায়, ইলিমর পিপাসা কুনুদিন তারার মিটে না, কুনুদিন মিটে না। দুস্ত অকল, বুজুর্গ অকল, ইলিম অর্জন করতে গিয়া যত ধরনর কোরবানি অকল দিতে লাগে, এই কোরবানি শুধু এক মানষে দেয় না। এই কোরবানির লগে এলাকার ও আপনারা অনো ইলিম অর্জন করা তালিবুল ইলিম অকল, শুধু তারা পড়িতরা, এই পড়ার লগে আপনারাও শামিল। কিলা আপনারা এলাকাত জাগা দিছইন, মাদ্রাসা দিছইন, অউ যে সদকা অকল 500, 1000 ধরাইলা, 100 দিলা, সদকা করলা, আপনারা শামিল অইগেছইন। কিয়ামতর দিন ই মাদ্রাসায় আপনাইন্তরে সাহায্য করবো, সুপারিশ করবো। দুস্ত অকল, বুজুর্গ অকল, আর কইছলাম, গুনার থাকি যুদি বান্দা বাঁচতো পারে, তা অইলে দুনিয়ার জমিন থাকিয়া হে অলি অইয়া যাইবো। তে গুনার থাকি বাঁচতে অইলে আমি আমার নফসর গুলামির থাকি বাঁচা লাগবো। ইখান করতাম না, রবে যেখান চাইন অখান করতাম, ইখান বুঝ পাইতাম? জি না, মনে যেখান চাইন ইখান করতাম না। আমার সামনে এক আমাল আইছে, এক কর্ম আইছে, এক অনুষ্ঠান আইছে, এক প্রোগ্রাম আইছে। ই প্রোগ্রাম, অনুষ্ঠান, ই আমলর মধ্যে আল্লাহর হুকুম কিতা আর নবী পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর তরিকা কিতা, অখান দেখতাম। দোস্ত অকল, বুজুর্গ অকল, যুদি আমার ই আমল, আমার বিয়া, শাদি, খাওয়া, ঘুমানি, লেট্রিন, বাথরুম, লেনদেন, ব্যবসা, বাণিজ্য, রুজি, রুটি, সমস্ত যুদি আল্লাহর হুকুম, নবীর তরিকা মতো অইযায়, সারা এবাদত, ব্যবসাও এবাদত, খানিও এবাদত, ঘুমও এবাদত, চলা, ফিরা, মাত কথা, লেনদেন, রুজি, সমস্ত এবাদত অইযিবো। আর অউ এবাদত, আর সারা আমালটা এবাদত বানাইবার ফিকির করছইন না। আওলাদরে আপনার এই অট্টালিকার মালিক বানাইতা, জমি মিরাসর মালিক বানাইতা, আওলাদর ফিকির করছইন না, চিন্তা ফিকির করছইন না। তারা যখন আল্লাহমুখা অইগেছইন গিয়া, আল্লাহর অইগেছইন গিয়া, আল্লায় তারারে মায়া করিলাইছে, আল্লাহ তারার বনিগেছে। বান্দায় যখন সমস্ত তার অঙ্গ প্রত্যঙ্গ, জান মাল সময় আল্লাহর সামনে সুপর্দ করিলায়, তখন আল্লাহ তাআলায় তান যতটা জরুরত আছে, সমস্ত জরুরতরে আল্লাহ তাআলায় তার কবুল করিয়া জরুরতরে পুরা করি দিলা। শর্ত অইলো গি, আমি আমার জান মাল সময়রে আল্লাহর হুকুমর সামনে সুপর্দ করিলিতাম। দোস্ত অকল, বুজুর্গ অকল, এরলাগি কইছলাম যে আমি মউত থাকি বাগিতাম চাই, পরেশানি করি, চেষ্টা করি, বিপদ থাকি, মুসিবত থাকি, বিপদ আপদ থাকি বাঁচিতাম, বাগার লাইন নাই, বাঁচার লাইন নাই। কারণ ঘুরি ফিরি হউ আমরা যাওয়া লাগবো তান গেছে, তান নিয়ামত আজকু পাইয়া কদরদানি করিয়ার না, তান হুকুম মানিয়ার না, হউ তান দরবারো যাওয়া লাগবো। আল্লাহ কইতরা, "أفحسبتم أنما خلقناكم", অবশ্যই তুমিতাইন আমার দিকে প্রত্যাবর্তন করতে লাগবো, ঘুরিয়া আওয়া লাগবো, ঘুরিয়া আওয়া লাগবো, প্রত্যাবর্তন করতে লাগবো। রবর দিকে ঘুরা লাগবো, প্রত্যাবর্তন করতে লাগবো, যাওয়া লাগবো। এরলাগিউ রবে বারবার তাকিদ দিতরা, আদেশ অকল জানাইতরা কোরআনে করিম দিয়া। আমি আয়াত পড়ছিলাম শুরুতে যে, "ولقد يسرنا القرآن للذكر فهل من مدكر"। আল্লায় ফরমাইতরা, রবে ফরমাইতরা, "ہم نے قرآن کو نازل کیا نصیحت حاصل کرنے کے لیے، کیا کوئی ہے نصیحت حاصل کرنے والا؟" আমি ইখান কোরআনে করিমরে তুমারতানর কাছে দিছি, তুমারতানর সামনে দিছি, নসিহত হাসিল করবার লাগিয়া, তুমারতানর জীবন বানাইবার লাগি, তুমিতাইন পরিবর্তন অওয়ার লাগিয়া, তুমিতাইন সুন্দর অওয়ার লাগিয়া, তুমারতানর জীবনরে গঠন করার লাগিয়া। অউ রব্বে করিমে ফরমাইন, "ولقد يسرنا القرآن للذكر فهل من مدكر"। ہم نے قرآن کو نازل کیا نصیحت حاصل کرنے کے لیے، کیا کوئی ہے نصیحت حاصل کرنے والا؟ কেউ আছোনি কোরআনে করিম থাকি নসিহত হাসিল করতায়? এই কোরআনে করিমরে আমি দিছি নসিহত হাসিল করবার লাগিয়া, তুমারতানর জীবন বানাইবার লাগিয়া, জীবন গঠন করবার লাগিয়া। এই জীবন যুদি তুমিতাইন গঠন করিলাও, বানাইলাও, খাত কুন জাগাত থাকি? বুলে কোরআনে করিম থাকিয়া। যুদি জীবন অখান কোরআনে করিমর রঙে রঙাইলাও, একদিন আইবো এই কোরআনে করিমে আপনারে আমারে সুপারিশ করিয়া, সুপারিশ করিয়া লামহদুদ জিন্দেগি জান্নাত পর্যন্ত পৌঁছাইয়া দিবো। কিন্তু কোরআনে করিম দি জীবন রঙ্গানি লাগবো, রঙ্গানি লাগবো। কিলা রঙ্গাইতাম? সারা জীবনর নমাজও শুদ্ধ নায়, রঙ্গাইয়ার কিলা? আগেও কইছি আমি, সূরা ফাতিহা অগু শুদ্ধ নায়। 70 বছর, 80 বছর নমাজ পড়িয়া সূরা ফাতিহা শুদ্ধ নায়, ভুল নমাজ পড়িয়া যাইয়া নমাজ অখান রঙ্গাইতাম পারলাম না, কোরআনে করিম রঙ্গানি অইলো নি? এই নমাজও কোরআনে করিম পড়িলাম, ভুল তিলাওয়াত করলাম, নমাজ পড়িলাম, কিন্তু এই নমাজ আমার রঙিন অইলো না। আমরা যেলা বালা জিনিস চাই, বালা জিনিস খাইতাম চাই, ফিন্দিতাম চাই, ব্যবহার করতাম চাই, বালা ঘর বানাইতাম চাই, বালা হকল জিনিস বালা চাই, অলা মালিকে অলা বালা চাই। আমরার যেইন বানানেওয়ালা যেইন, খাওয়ানেওয়ালা যেইন, মারনেওয়ালা যেইন, ইজ্জত জিল্লত দেনেওয়ালা যেইন, তাইনও আমরার কাছ থাকি বালা জিনিস চাই। দুনিয়ার যাবতীয় বালা জিনিস আমি ব্যবহার করতাম চাই, আমি আরামে রইতাম চাই, আমার মালিকেও চাইন আমারে আরামে রাখতা। আমি যেলা চাইয়ার আরামে রইতাম, আমারে দেনেওয়ালা যেইন, তাইনও চাইতরা আমারে আরামো রাখতা। খানো আরামো? জান্নাতো রাখতা। তান গেছেও বালা জিনিস লইয়া যাওয়া লাগবো, তান গেছে বালা নামাজ লইয়া যাওয়া লাগবো, বালা রোজা লইয়া যাওয়া লাগবো, বালা হজ, বালা জাকাত, বালা হাছা মাত, বালা নেক আমাল লইয়া যাওয়া লাগবো। আমি যুদি বুরা আমল লইয়া আল্লার দরবারো যাই, তইলে আমার ফয়সালা বুরা অইবো, জাহান্নাম। দুস্ত অকল, বুজুর্গ অকল, এই কোরআনে করিম ইখান আমরার লাগি জীবন গঠন লাগি দেওয়া অইছে। অউ কোরআনে করিমর মাদ্রাসা ইখান, অউখান উপলক্ষে আজকে ওয়াজ। যদি মাদ্রাসা ইনো থাকতা না, তাইলে যে জামিয়াতুশ শেখর, এই যে আপনার আমরার আকাবিরিন হযরত মাওলানা মুজাম্মিল সাব, তাইন তো তশরিফ আনলা না। অউ মাদ্রাসা অখানর জরিয়া করিয়া তো তাইন অনো আইতরা। অউ কোরআনে করিমর যে হুকুম আহকাম যেটা, ইটারে নিজর জীবনর মধ্যে বাস্তবায়ন করতাম কিলা? তফসির হুনিয়া। খানকা যাইতাম, তফসির অকল যে জাগার মধ্যে কোরআনে করিমর তফসির অকল হুনতাম, হ্যাঁ, কোরআনে করিমর তফসির হুনিয়া ওটা নিজর জীবনর মধ্যে বাস্তবায়ন করতাম। ওয়াজ নসিহতো যাইতাম, তফসিরো যাইতাম, গিয়া আমরা কিতা করতাম? ওলামায়ে কেরাম অকলে যে তফসির করবা, যেটা নসিহত করবা, ওটা নিজর জীবনর মধ্যে বাস্তবায়ন করতাম। দুস্ত অকল, বুজুর্গ অকল, অউ ফিকির খান আপনার আমার করি, মেহমানদার, আপনার আমার মেহনত করি, মেহনত করলে মেহনত জায়া যায় না। যদি চেষ্টা করি বুলি আমার নামাজরে আমি শুদ্ধ করি লিতাম, আমার তিলাওয়াত শুদ্ধ অইযিতো, আমি মেসাব একজন রাখি না, মাদ্রাসার উস্তাদর কাছে, মসজিদর ইমাম সাবর কাছে যাই না, গিয়া কমসে কম আর কিচ্ছু পারি না, নমাজো যে পাঁচটা সূরা অইলে আমার নমাজ পড়া অইযায়, সূরা ফাতিহা, আলাম তারা, লিইলা, আরাইতাল্লাযী, ইন্না আতাইনা, চাইরটা সূরা আমার শুদ্ধ করি পড়া শিখি না, তখন নমাজ খান পড়া তো আমার শুদ্ধ অইবো কমসে কম। আমি যে নমাজ পড়িয়ার, অখানতা যদি শুদ্ধ নমাজ খান লইয়া আল্লার দরবারো যাইতাম পারি না, ই দুনিয়া ইখান তো আমার লাগি আওয়া আর যাওয়া সারা বেকার। أولئك كالأنعام بل هم أضل। আগে কইছি না নি? হ্যাঁ, যে আল্লার রসুলে কিতা কইতা? দুনিয়া অইলো গিয়া মরা জানোয়ারর মতো, আর মরা জানোয়ারর দিকে লৌটে কে, দৌড়ায় কে? কুকুর। আইয়া এত কইতা কুকুর না, এর থাকি নিকৃষ্ট এরা, এর থাকি বড় আপনার বাদ, এর থাকি খারাপ, কুকুর থাকিও খারাপ, চতুষ্পদ জন্তু থাকি আরো নিকৃষ্ট আমরা। যারারে আল্লায় ই আকল সুজ দেখা, হুনার শক্তি, বুঝার শক্তি দিলো, কিন্তু কোরআনে করিম শুদ্ধ করি পড়ার ই শক্তি নাই। ইখান বুঝ পাইয়ার না। নমাজ শুদ্ধ করতাম, ইখান বুঝ পাইয়ার না। বাকি হকলতা শুদ্ধ অইতো, সুন্দর অইতো, ফুয়া সুন্দর অইতো, বালা অইতো, পড়িতো, মানু অইতো। কিতা মানু ফুয়া বানাইতরা? ফুয়ারে, ফুড়িরে school, college, university পড়াইয়া কি জাত মানু বানাইতরা? অগু দিনদার অর নি, পরেজগার অর নি, মুত্তাকি অর নি, আল্লাহওয়ালা অর নি? ইগু তো আল্লাহওয়ালা না, ইগু ডাক্তারওয়ালা, ইঞ্জিনিয়ারওয়ালা, ইগু মালওয়ালা, ইগু মালওয়ালা। সারা মানষর ইচ্ছা আমার ফুয়াগু মালদার অইতো, রুজি অইতো, ডাক্তারি কইয়া কিতা করবো? ডাক্তার বনার উদ্দেশ্য কিতা? খালি মাল কামাইতো। ইঞ্জিনিয়ার বনিয়া কিতা অইতো? মাল কামাইতো। খালি মাল লাগে, মাল, মাল, মাল। আর শায়রে কিতা ফরমাইতা? یہ حال تیرا چال ہے، یہ حال تیرا چال ہے، مقصود تیرا مال ہے، مقصود تیرا مال ہے، کیا عجب تیرا چال ہے، کیا عجب تیرا چال ہے، لاکھوں کو اندھا کر دے، لاکھوں کو اندھا کر دے، لاکھوں کو اندھا کر دے۔ তে সারা রবে বুঝ পাইতরা। কিতার লাগি ডাক্তার ইঞ্জিনিয়ার বানাইতরা? কিতার লাগি চাকরির লাগিয়া পড়াইতরা? কিতা করতো এগিয়ে? চাকরি করি খালি মাল লাগে, খালি মাল লাগে। মাল দিয়া জন্নতো যাওয়া যায় না। টেকা বেশ অই গেছে, জন্নতো যাইবা কেনে? জি না। যে যত বড়, তার হিসাব অত বড়। এক ইলিমওয়ালা আলিম, তান ইলিম যতখান তাইন জানইন, তান ভয়ানক, আপনার হাশরর মাঠো তান হিসাব অলা অইবো, ভয়ানক। মাল যান বেশি, তান মাল সম্পর্কে হিসাব অলা বেশি বড়। জমিন যার বেশ, তান হিসাবও কিয়ামতর দিন অইবো বেশ। যেইন যতখান জানইন, তান জাননেওয়ালার অলা হিসাব অলা লম্বা, জাননেওয়ালা বেশ অইবা। দুস্ত অকল, বুজুর্গ অকল, আমরা মনে করি খালি বেশ অইতো। ই বেশ ইখান তো আমরা বুঝ পাইয়ার বেশ, কিন্তু রবর দরবারো যাওয়ার বাদে বুঝ পাইমু রে, সারা যদি ছাড়ি দিতাম, সারা ফালাই দিতাম, দুনিয়া ত্যাগী অই যিতাম, শুধু রবর গুলামি করতাম, তা অইলে আইজ কামো লাগলো অনে। এই দিন বান্দায় আফসোস করবা, কইবো, "ও রব্বে করিম, আমি দেখিলাইছি, হুনিলাইছি, ربنا أبصرنا وسمعنا فارجعنا نعمل صالحا إنا موقنون." রব্বে করিম, হাশরর মাঠো ধনী অকলর অবস্থা দেখিলাইছি, ভয়ানক অবস্থা, বেনমাজির ভয়ানক অবস্থা দেখিলাইছি, সুদখুরর ভয়ানক অবস্থা দেখিলাইছি। আয় আল্লাহ, রোজা ছাড়নেওয়ালার ভয়ানক অবস্থা দেখিলাইছি, ঘুষ লনেওয়ালা, ঘুষ খানেওয়ালার অবস্থা দেখিলাইছি, জমিন বন্ধক দেনেওয়ালার অবস্থা দেখিলাইছি। ও রব্বে করিম, ربنا أبصرنا وسمعنا فارجعنا نعمل صالحا إنا موقنون. ও রব্বে করিম, দেখিলাইছি, হুনিলাইছি, বুঝিলাইছি, দেখিলাইছি, হুনিলাইছি, বুঝিলাইছি। ও রব, দেখিলাইছি, হুনিলাইছি, বুঝিলাইছি। আর কাম অইতো না। যত কও দেখিলাইছি, হুনিলাইছি, আরেকবার দেও, আরেকবার দেও, আর দেওয়া অইতো না, আর দেওয়া অইতো না। যত হাশরর মাঠো দেখিলাও আর হুনিলাও, বুঝিলাও। দুনিয়াত দেখছো না নি, হুনছো না নি, বুঝছো না নি? দুনিয়াত আল্লায় দেখার শক্তি দিছে না নি? হুনার শক্তি দিছে না নি? বুঝার শক্তি দিছে না নি? কিন্তু বুঝ পাইছি না দুনিয়ায়, আখেরাতো বুঝ পাইয়া কুনু লাভ নাই, কুনু লাভ অইতো না, কুনু ফায়দা অইতো না। দুনিয়া তো দিন অখান দুনিয়ার জমিনর মধ্যে নিজর জীবনর মধ্যে বাস্তবায়ন করবার লাগি তো আল্লায় দুনিয়া অখানো দিছে। দিয়াও আল্লার রাসুলে কইতরা না, আদ-দুনিয়া জিফাতুন, দুনিয়া মরা জানোয়ারর মতো। অউ মরা জানোয়ারর মতো দুনিয়াত থাকিয়া ইমান অখান জিন্দা রাখতায়, দিন অখান জিন্দা রাখতায়। یہ دنیا گناہوں کی سمندر ہے، یہ دنیا گناہوں کی سمندر ہے، تم اپنا ایمان کی کشتی پر چلنا ہے، تم اپنا ایمان کی کشتی پر چلنا ہے۔ দুনিয়া গুনার সমুন্দর, কুকুরর থাকি বত্তর, কুকুরর মতো, মরা জানোয়ারর মতো। অউ দুনিয়া লইয়া আপনে আমি পাগল, পাগল, পাগল। দুস্ত অকল, বুজুর্গ অকল, দুনিয়া অখানরে ত্যাগ করি, দুনিয়ার মহব্বতরে ছাড়ি, আল্লাহ, আল্লার রসুলর মহব্বত দিলর মধ্যে হারাই, রোজানা আর পারি না যুদি করো, এশার নমাজ পড়িয়া, রোজানা তসবিহ আতো লইয়া কমসে কম 100 বার আল্লার নামর জিকির খান করি, আল্লার নামর জিকির খান করি। আল্লার জাতর কসম, আমরা যুদি আল্লার নামর জিকির করনেওয়ালা, আল্লাহ আল্লাহ করনেওয়ালা বনি যাই, তে আল্লাহ আমরারে সাহায্য করনেওয়ালা, মদত করনেওয়ালা, আল্লায় আমরার অভাব অনটন দূর করনেওয়ালা বনি যিবা, বনি যিবা, বনি যিবা। আমরা আল্লার বনি যাই, আল্লাহ আমরার বনি যিবা। আমরা বনতাম পারিয়ার না। গুনার সাগরো হাবুডুবু খাইয়ার, গুনার সমুন্দরো চলিয়ার, ই গুনা থাকি বাঁচতা কিলা, ইমানর কিস্তির উপরে বাঁচা লাগবো, ইমানর কিস্তি লইয়া বাঁচা লাগবো। দুস্ত অকল, বুজুর্গ অকল, আল্লাহ সুবহানাহু ওয়া তাআলায় আমরারে মউত পর্যন্ত দ্বীনর এবং ইসলামর মসজিদ মাদ্রাসার খেদমত করিয়া, সাহায্য করিয়া, মদত করিয়া আল্লাহ তাবারাকা ওয়া তাআলায় আমরারে যাওয়া দুনিয়ার থাকি বিদায় নেওয়ার তৌফিক দেউক। আল্লাহ তাআলায় কনেওয়ালা, হুননেওয়ালা সবরে সহি নেক আমলর তৌফিক দেউক। কওয়া হুনার থাকি বেশি আমি গুনাগার কুত্তারেও আপনাইন্তরেও নেক আমলর তৌফিক আতা ফরমাউক। আর আজকের এই শুভ যে আপনার সম্মানিত যে মেহমান আইতরা, সেই মেহমানর প্রতি আমি ইশারা করি কইয়ার, আপনারা মাইকো আওয়াজ যতদূর পৌঁছের, আপনারা যেইন যেন আছইন বাপ ভাই অকল, আপনারা মজলিসো তশরিফ লইয়া আইউক্কা, মজলিসো তশরিফ লইয়া আইউক্কা, কারণ মেহমান রওয়ানা দিছইন, পৌঁছিবা আইয়া, আইয়া যুদি আমরারে মানুষ দেখইন না প্যান্ডেলো, তে ই আমালা এলাকার লাগি একটা বেইজ্জতি। হজরত দেওবন্দ থাকি তশরিফ লইয়া অনো আইতরা, কষ্ট করিয়া অনো আইতা পাররা, আমরা জমতাম পারিয়ার না। আমরা জমতাম পারিয়ার না। এরলাগি আমি বারবার গুজারিশ রাখি যে আপনারা অত বড় মেহমান আইতরা, মেহমানর দেখার লাগিয়া, মেহমানর মাত হুনার লাগিয়া, মেহমানর কাছ থাকি ফয়েজ লওয়ার লাগিয়া, মেহমানর লাগিয়া, মেহমানর লগে দোয়া করার লাগিয়া, তাইন মুসাফির, মুসাফিরর দোয়া আল্লায় ফিরাই দেইন না। এরলাগি মেহমানে দোয়া করবা নিশ্চয়, মাদ্রাসার লাগি, এলাকার লাগি, উম্মতর লাগি দোয়া করবা। আমরা তান দোয়ার মধ্যে শিরকত করতাম, শরিক অইতাম। এরলাগি যেইন যেন আছি আমরা শরিক অই, জলদি জলদি আমরা প্যান্ডেলর মধ্যে তশরিফ লইয়া আই। وآخر دعوانا أن الحمد لله رب العالمين. اللهم آمين. الحمد لله رب العالمين. الحمد لله رب العالمين، والعاقبة للمتقين. الصلاة والسلام على سيد الأنبياء والمرسلين. اللهم أعني على ذكرك وشكرك وحسن عبادتك. يا حي يا قيوم برحمتك نستغيث. يا حي يا قيوم برحمتك نستغيث. يا حي يا قيوم برحمتك نستغيث. اللهم أعني على ذكرك وشكرك وحسن عبادتك. يا أرحم الراحمين، اللهم بارك لي في الموت وفيما بعد الموت. بسم الله، اللهم هون علينا سكرات الموت. يا خالق الحياة والموت، سامع كل موت بفضلك وبكرمك يا أرحم الراحمين، يا أرحم الراحمين، يا أرحم الراحمين، يا أرحم الراحمين، يا أكرم الأكرمين. আল্লাহ, তুমার জাতরে ইয়া আরহামার রাহিমিন কইয়া তিনবার ডাক দিলে তুমার জাতর শরম লাগি যায়। মাগরিবর পর থাকি লইয়া, আয় আল্লাহ, এখন পর্যন্ত তুমার গোলাম অকল, জোয়ান মুরব্বি অকল, বেকাল লাখান বই থাকছইন আল্লাহ। আয় আল্লাহ, আমি গুনাহগার কুত্তা নাফরমান, আল্লাহ, নাপাক জবান দি যা মাত কথা মাতিলাম, আয় আল্লাহ, হুননেওয়ালা, আয় আল্লাহ, মাত কথা মাতনেওয়ালা, হুননেওয়ালা সবরে সহি নেক আমলর তৌফিক আতা ফরমাও। ইয়া আরহামার রাহিমিন, আল্লাহ, সৈয়দিয়া কারিয়ানা ই মাদ্রাসারে তুমি কবুল আর মঞ্জুর ফরমাও। আয় আল্লাহ, ই মাদ্রাসার তালিমিন, আলিম, ইন্তিজামি তামাম জরুরতরে তুমার গাইব থাকি পুরা ফরমাও। ইয়া আরহামার রাহিমিন, ইয়া আকরামাল আকরামিন, আয় আল্লাহ, ই মাদ্রাসার তালিবুল ইলম অকলরে তুমি কবুল ফরমাও। মুআল্লিমিন, মুতাআল্লিমিন, আরাকিন অকলরে তুমার দরবারে তুমি কবুল করিলাও। যেতা বাচ্চাইন্তে পড়িতরা আল্লাহ, ইলমে দ্বীন এবং দুনিয়া দি তারে মালামাল ফরমাও। উম্মতর লাগিয়া, ইতার মা বাবার লাগিয়া, উস্তাদ অকলর লাগিয়া আল্লাহ, খানদানর লাগি, গোষ্ঠীর লাগি, উম্মতর লাগি ইতারে সদকা জারিয়া আপনে বানাই দিও। আল্লাহ, ইতার সিনারে আপনে খুলিয়া দেও। ই মাদ্রাসাত থাকিয়া, ইয়া আরহামার রাহিমিন, বালা বালা হুফফাজ অকল তুমি বার করিয়া দেও। আয় আল্লাহ, ইতার সিনার তালা আপনে খুলিয়া দেও। আয় আল্লাহ, ইলমে জাহির দেও, ইলমে বাতিন দেও, ইলমে নাফে দেও, আমলে সালেহ দেও। ইয়া আরহামার রাহিমিন, জেহনে জাকি, ফহমে কামিল তুমি বাচ্চাইন্তরে তুমি দান ফরমাও। এই মাদ্রাসারে এই এলাকার লাগি আল্লাহ নাজাতর জরিয়া বানাই দেও। ইয়া আল্লাহ, এই এলাকার মানুষরে বুঝবার তুমি তৌফিক দেও। ইয়া আরহামার রাহিমিন, এই মাদ্রাসা এক নিয়ামত এই এলাকার মানুষর লাগি আল্লাহ। ইয়া আরহামার রাহিমিন, যে এলাকাত মাদ্রাসা থাকে, এই এলাকার কবরস্থানর উপরে আল্লাহ তুমি রহমত বর্ষণ করো। ইয়া আরহামার রাহিমিন, আল্লাহ, এই এলাকার তামাম গুরুস্থানর কবরস্থানর তামাম মুর্দেগানরে আপনে মাগফিরাতর ফয়সালা ফরমাও। ইয়া আল্লাহ, যত ভাই অকলে 1500 টেকা করি ধরাইছইন, আল্লাহ তুমি দেওয়ার তুমি তৌফিক দেও। ইয়া আল্লাহ, এই এলাকার তামাম মুর্দেগানরে মাদ্রাসার উসিলায় তুমি মাগফিরাতর ফয়সালা ফরমাও। ইয়া আল্লাহ, এই এলাকার মানুষরে আল্লাহ, এই মাদ্রাসার উস্তাদ অকলরে আল্লাহ, মায়া আল্লাহ, ইজ্জত সম্মান করিয়া মায়া মহব্বত করবার তুমি তৌফিক দেও। ইয়া আল্লাহ, এই এলাকার লাগি আল্লাহ, এই এলাকার মানুষরে মাদ্রাসার আসাতিজার লাগি মুয়াফিক আপনে বানাই দেও। ইয়া আরহামার রাহিমিন, ইয়া আকরামাল আকরামিন। আয় আল্লাহ, যত বাপ ভাই অকলে, মা ভাই অকলে সদকা করছইন আর করবা আল্লাহ, সমস্ত সদকাতরে আল্লাহ তুমার কুদরতর ডাইন হাত দি তুমি কবুল করিলাও। ইয়া আরহামার রাহিমিন, ইয়া আকরামাল আকরামিন, আয় আল্লাহ, আজকের যে প্রধান মেহমান মওলা, তুমি চিনতে আয় আল্লাহ, আপনার বান্দারে সহি সালামত গন্তব্যস্থলে পৌঁছাই দিও। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, আয় আল্লাহ, হযরতর হায়াত দারাজ ফরমাও। আয় আল্লাহ, হুটা ফাটা কয়দিন দরসো বইছি, আল্লাহ, ইটা সাগর ইলিম রে মওলা, ইলমর সাগর, ইয়া আল্লাহ, ইটা দুনিয়াতে আগি মওলা, আয় আল্লাহ, আয় আল্লাহ, ইটা দুনিয়ার বেসাওয়াত নাই মওলা, আপনে কবুল ফরমাও, ইয়া আল্লাহ। আমরা যারারে কাবুলিয়ত দান করছো, আল্লাহ, আপনে কবুলিয়ত খান তুমি দান ফরমাও মওলা। ইয়া আল্লাহ, আমরারে কবুলিয়ত খান তুমি দান ফরমাও। আল্লাহ, আপনে আমরারে কবুলিয়ত খান দান ফরমাও। বেশ বেশ ইনফিরাদি আমল করিয়া আল্লাহ, ইজতিমাই আমলো জুড়িয়া আল্লাহ, তুমার নৈকট্য লাভ করার তুমি তৌফিক দাও। ইলমর কারণে, আমলর কারণে, জীবন যৌবনর কারণে তুমার কাঠগড়াত কিয়ামতর দিন খাড়া করিও না, ইয়া আল্লাহ। আমরা জবাব দিতাম পারতাম না, মওলা, আমরারে ইলম থাকি আমল বেশ বানাইয়া দেও। আমরা যতখান জানছি, এর থাকি আমল আমরা বেশ করি করার তুমি তৌফিক দেও রে মনিব। ও আল্লাহ, আমরার ইলমর মধ্যে নূর দান ফরমাও, আমলর মধ্যে নূর দান ফরমাও, চেহারার মধ্যে তুমার নূর দান ফরমাও। ইয়া আল্লাহ, তুমার ইশক আর মারিফত দিয়া আমরার কলবরে মুআত্তর মুনাওয়ার ফরমাও। আপনার ইশক আর মারিফত দিয়া আমরার কলবরে মুআত্তর মুনাওয়ার ফরমাও। ইয়া আল্লাহ, নবীর উসিলায় আমরার দোয়ারে কবুল ফরমাও। লক্ষ কোটি দুরূদ আর সালাম নবীজির খিদমতে পৌঁছাইয়া দাও। ইয়া আল্লাহ, নবীজির উসিলায় এই মাদ্রাসা খান তারে তুমি কবুল করিলাও। ইয়া আল্লাহ, এই মাদ্রাসারে মকবুলিয়ত তুমি আতা ফরমাও। ইয়া আল্লাহ, আসাতিজা ছাত্র সবরে আল্লাহ তুমি মকবুলিয়ত আতা ফরমাও। ইয়া আরহামার রাহিমিন, আমরা বহুত সমস্যা লইয়া হাত উঠাইছি, বেমার আজার, মুসিবত, পরেশানি, বাড়ি ঘরে বহুত বেমারি অকল আল্লাহ। ইয়া আল্লাহ, তুমি সমাধান ফরমাও, ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন। ইসলামর স্বার্থে, দ্বীনর স্বার্থে যারা মিডিয়া চালার আল্লাহ, সমস্ত ভাইয়াইন্তরে তুমি কবুল ফরমাও, মুর্দেগানরে মাগফিরাত ফরমাও। দ্বীনর ইয়া আরহামার রাহিমিন প্রচার প্রসার ঘটাইবার লাগি আল্লাহ মেহনত যারা কররা সমস্তরে তুমি কবুল ফরমাও। খাস করি ইয়া আরহামার রাহিমিন এই মাদ্রাসার মুআল্লিমিন অকলরে আল্লাহ তুমি কবুল ফরমাইলাও, অভাব অনটনরে দূর ফরমাও, রিজকুন করিমর দরজা আপনে খুলিয়া দাও। وصلى الله على النبي الكريم وآله وصحبه أجمعين. آمين، آمين برحمتك يا رب. السلام عليكم ورحمة الله وبركاته.